生下這人盡肯講這，客家人同心，客家人一條心。大鼓精啊，大鼓精啊，講啊，一條心。你啊講啊，其實係客家人有同心个啊。本來兄弟吂個個人都同心个啊。你啊講啊，你木口啊，無出案啊，還無人睬你啊，同心啊，愛有同心。無鐳啊，無心啊，愛有鐳正有心啊，無鐳無人食啊，愛有鐳正有人食啊。該係安到同心啊，毋好講麼个話，你先講啊，本單儕兄弟，都兄弟吂講過同心啊，愛講客家人同心，該無愛背啊，係無愛背啊，毋好講落來啊。啊，毋有安到客家人一條心啊，該無愛啊，毋好講該麼个啦，講公婆啦，老公老婆講落啦，比喻講落啦，老公老婆啊講啊，呀，每日講啊啦，嘴無佮姊無啦，隨便哦，有兜問啊，還會著火字啊啦，嘴無啦，佮姊無啦，還會著火字啊，還會搞波格个啊，還會搞分開个啊，毋好講咧，別儕人都別儕人講愛同心，啥分窮屋窮屋个人還無講搞同心个啊，嘴無啊，佮姊無啊咧，騙哦，有兜問還會著火字啊，講同心，啊，無啊，根本無啊講落來啊，啊，毋會你世上，啊，毋會有安到同心啊，啊，毋會有安到一條心啊，你也講，你也講，比喻你兜苦樣个啦，啊，有人殺出你，包有人偷偷看个吊死貓，就講啥啦，狗啊，吊死貓啊，還嘛背咧人，背咧講正，背人講毋係背咧，屙屁安狗心，屙屁安狗心个咧，講正个背樣个啦，講正背安同心啊，但係做出啊，無同心啦，著無啦，呀，無同心啊，無有人同心啊，你無鐳，人看你無愛，我無騙你啊，啊，無就安同心啊，係講無做實際个啊。啊，雖然無隻責任費，也有好係啊，但係講到同心个生死咧，啊，難來講，毋係講人講啊，係講無做規矩个啊，愛同心了啊，愛條心了，毋知麼个了。你若木口無出案啊，無人睬你，無騙你，呀。啊，你無去做，你無去吃啊，無人分你這樣人呀。啊，你講人毋分你，分佢，毋係講麼个哦，免費个咧，毋係免費个咧。啊，啥分你講，分你咧，一包米10 kilo，用10 kilo樣啊，你贏个贏，你贏个贏个，贏个知，該就愛知啦，係啊，啊，愛得名聲个就愛知啦，啊。你無啦，啊，無講一條心，毋愛聽無个啊，你毋係講笑講壞，生生你企出來啊，為隻安一條心个講啦，企出來啊，啊，為安到客家人同心个，為安到客家人一條心个，生下本自家窮下窮窮，細人還搞到上大人知麼个，分佢麼个兄弟都兄弟啊，講同心呀，兄弟咱少兄弟啊，無講同心个啊，著無啦？愛講別儕人都別儕人同心，該無个話無，呀，其實，該無个話啊，就像你樣个講話咧，啊，生个麼个講老公老婆咧，該嘴無佮姊無騙哦，就兜問還會搞著火啊，你兜毋信，你問該麼人了，麼人个，該波格格个人个有樣無？呀，佢都嘛會波格，佢識著火啊，呀，啊，著火啊，你知啊，啊，姊無佮嘴無啊，騙有兜問還會著火字啊，呀，還會搞分開啊，還會搞波格字啊，哈，同心，哼，你世界咧，無一樣自家想恁好个，呀，嘴咧，嘴講啊，無咧，麼个都好啊，但係咧，連嚴重个咧，毋係一樣自家看，毋係一樣自家想个。然後你，然後生來講啊，你時間行个咧，無一樣自家希望个，所以咧，該講好个話咧，該無做个啊，該無聽講个啊。你講話，之前講啊，該安到屙屁安狗心个咧，啊，該還無當講正个話啊，但係做出个咧，實際啊，該無个咧，啊，打打，著無啊？你講有个，你揀出來，啊，為隻安到同心。你還嘛企出來，無可能同心啊，各儕都各儕个，有都有个，無都無个，著無啊？啊，這樣講啊。